นี่ก็คือภาพเรื่องจริงผ่านจอเนาะ อันสร้างสรรค์ สร้างสรรค์นะ เพิ่นดำนาเองได้มื้อนี้ มีคนมาดำซอยเพิ่นคือเมียท่านกำนันมิตรได้ บ้านม่วงคำ ตำบลนาตาล พี่น้องเพิ่น พี่น้องเพิ่นได้ ญาติพี่น้องเพิ่นมาดำนาให้ดำนาซอยเพิ่นมื้อนี้ เขาเจ้าเอาจ้างเป็นงายกะงายละ 150 ได้ อันนาท่านบ้านม่วงคำ ตำบลนาตาล โอ้ ปลาบ่ลอยหลุดๆ น่ะบ่ เป็นคลองคือปลาได้ลอย เบิ่งฮอยเลาะมันลอยนี่ เบิ่งสิว่ามีปลาซิวแล่นได้ นี่เนาะ ธรรมชาติบ้านเฮาเนาะ ทางชาติเนาะ แต่ละปีมาก็เฮ็ดไร่เฮ็ดนาเนาะ หลังสู่ฟ้าหน้าสู่ดินเนาะ แม่นบ่ เออ อันนี้ล่ะชีวิต แล้วก็เวลายามขึ้นเล้า ข้าวขึ้นเล้าก็ อัน ข้าวเต็มเล้านั่งเว้าก็คือเด้อเนาะอ้ายเนาะ อยากได้หยังก็ขายเอามาซื้อ อยากได้หยังก็ขายข้าวมาซื้อก็ โอ้ สบาย ยามเฮ็ดนากระทกแหน่ก็บ่เป็นหยังเนาะ มาแล้วแล้วก็เอาข้าวขึ้นเล้าแล้วก็สบายอยู่ ทางไปหาอยู่หากินไปไสก็ เพราะว่าแต่ละมื้อมาก็แจ้งมาก็สองสามมื้อหรือว่าเจ็ดมื้อก็สีข้าวเทื่อนึงเนาะ สีข้าวลงสีแล้วก็มาไว้ในเฮือนในซาน บ่ได้ซื้อข้าวซื้อน้ำ ว่าง่าย ก็สบายแล้ว ว่าง่าย คนเฮานี่ คนอีสานเฮานี่ เฮ็ดไร่เฮ็ดนา หลังสู่ฟ้าหน้าสู่ดิน แต่นี่ล่ะนี่ของแท้ล่ะนี่ บ่ได้ว่าเอาภาพอันปลอมๆ มาให้เบิ่ง เป็นภาพจริงเนาะ เรื่องเฮ็ดไร่เฮ็ดนาแต่ละปี เฮ็ดคู่ปีเนาะอ้ายเนาะ เฮ็ดคู่ปีได้ เอาคือในหลวงเพิ่นว่า เศรษฐกิจพอเพียง โอ้ แม่นเนาะ ท่านในหลวง ร.9 เนาะ นี่แหละว่าเศรษฐกิจพอเพียงล่ะนี่ ของเพิ่นล่ะนี่ เพิ่นเว้ามาได้ แม่นนี่ได้ เฮาก็เฮ็ดกิน เออ ยามเฮ็ดนาก็เฮ็ดนา ยามเฮ็ดสวนก็เฮ็ดสวน สวนมันก็เฮ็ดอยู่บ่ปีนี้ เฮ็ดหมดแล้ว สวนมันก็เฮ็ด บ่ได้ บ่รวย แต่พอได้ใช้ได้จ่ายเนาะ พอได้ใช้พอจ่ายในครอบครัวเนาะ ทั้งปลูกมันแหน่ ดำไร่ดำนาแหน่ นี่แหละเศรษฐกิจพอเพียง คนบ้านๆ นะ คนอีสานบ้านเฮา คนบ้านนอกบ้านนาแหละนี่ กินง่ายอยู่ง่ายเนาะ ว่าง่าย มีปลากั้งตัวหนึ่งกับต้มแจ่วก็แล้วแลงแล้ว ว่าง่ายนี่ เนาะ เลี้ยงปลาก็มีเนาะ แม่นความ ผู้ข้าก็ปล่อยปลาจะได้หักบ่ได้กินได้ เมียบ่ให้กินจนบัวตายเพิ่นเว้า บัวงามนะ มาแต่ห้วยยางบ้านม่วงคำนะ มาปลูกมันงาม เพิ่นบ่ให้ตึกจนดอกบัวเพิ่นตายเด้อ บ่ได้กินปลา ปลาที่ปลาหลายจะได้ ปลาหลายนี่ล่ะ จริงผ่านจอ ดำนา นาสร้างสรรค์ เมียท่านกำนันมิตรมาดำซอยมื้อนี้ แดดเติบไปได้ แดดฮ้อนอยู่ได้หัก เฮ็ดได้กันคือเว้านั่นแหละ หลังสู่ฟ้าหน้าสู่ดินเนาะ เป็นราษฎรเต็มขั้นเนาะอ้าย ก็ต้องได้เฮ็ดไร่เฮ็ดนาแบบนี้แหละ แต่ละปีก็ได้ก็ตามดอก เฮ็ดคืออันคนทุกข์แต่กินคืออันยาเด้เนาะ กินคืออันยาแล้ว ข้าวเต็มเล้าแล้วก็สบายเลยเนาะ ยามออกข้าวก็ได้ข้าวหลาย จะขายก็ได้ จะกินก็ดี นี่ล่ะ นาดำ บ้านม่วงคำ ตำบลนาตาล เอาภาพเรื่องจริงผ่านจอมาเบิ่งนี่ล่ะ นาดำ นาดำ ขาย